生啊，𠊎尋人啊，尋人聽路啊，也𠊎識个人了啦。交兩隻个番婆了，討到了，生毋長命。哎呀，生氣啊！又係佢生最長命，乜到60零歲，60零哦，乜goodbye my love。交兩隻啊！啊，又係交兩隻生乜50零歲又goodbye啊！倈子人啊，交兩隻啊，都乜會生毋長命。哎呀，分明啊！毋知還敢會个大姐咒佢無哦，哈，也毋知啊。佢个樣人，大姐佢若報个啦，還交過啊，細姐啊。大姐當然啊，就會咒佢咯，咒佢吂死，所以佢會生毋長命哦。啊，交兩隻番婆人都做生毋長命。但係妹子人啊，交兩隻老公啊，都乜會生恁長命。啊，死啊，死，生氣死啊，死生氣啊，都乜會啊，樣會毋一樣个地方啊。啊，係妹子人交兩隻佢又生長命个，啊，係倈子人交兩隻又生毋長命个，係照𠊎想咧毋公平个哦，著無啊？打你咧。啊，倈子人交兩隻佢生最久係到60零歲，啊，乜到50零歲樣个啊，就講goodbye my love哦。Aduh。係講倈子人無交呐，哦，倈子人無交，當然生長命啦，乜討到你哪啊。會70歲啊，還6萬香个。佢毋識乜钞票，佢爸毋會有病痛，啊，生到討你哪還自然自然啊，死下死下啊，係無交，係啊。你講話交兩隻咧，都乜會生毋長命啊，本身自个大，啊，啊，毋就會也乜毋對，啊，係倈子人交三隻啊，又乜識聽過个。𠊎識聽過交三隻，但兩隻啊有啲啊。係講倈子人交三隻啊，就佢毋會生短命，正辦生長命啊，就哦。啊，生氣了哦。啊，因為𠊎識个人呢，佢交兩隻啊，啊，佢頭啊，光頭啊，光頭了，還交兩隻啊，光頭哦。佢个大姐佢若報个，佢還交別隻个啊，啊。佢無麼个麼个呢，恁巧呢，但係个有个啊，有，講我乜有開巴郎个人啊，樣恁，有鐳拿做講羅拿恁，佢會還愛佢啊，係生氣啊，啊，生生个命个該種哦，啊，佢巧無麼个，佢還愛佢啊，別人个老公哦，啊，佢若愛啊。但係交乜交兩隻哦，兩隻个會生長命，乜到50零歲無係啦，goodbye啊。衰過，到陣个人係毋會發現吼，10過年了，干嘛？啊，啥人啊，知，𠊎識个有个啊，像50零歲，60零歲啊，啥佢交兩隻个就goodbye哦。啊，細細隻就乜倈子人交兩隻，乜會毋長命哦。但係講交三隻啊，就乜識聽過个。像你兜恁樣有倈子人交三隻無？講明白咯。啊，過了你兜恁樣乜有倈子人交兩隻，又生到長命，又係又生長命咧，你講明白了。啊，𠊎本啊，先去討个下了緊啊，還就想好快，都乜會有恁樣个生死樣啊。都乜倈子人交兩隻，乜會生長命。但係都乜妹子人交兩隻，都乜有生長命樣个，个分別世界啊。啊，係你兜知啥，你乜講明白咯。啊，做麼啊？唉，人生乜係樣幾十年光景，該無交又自然，毋會病痛，會生恁長命，無交呀。啊，該有交啥？頭多个時係啊知啊，又毋自然樣形了。也毋知毋辦變，無本樣知無。啥人乜係樣形啊？係講我交兩隻个，又生毋長命。係講該妹子人交兩隻、交三隻、交多隻个，𠊎乜識聽佢毋長命个啊。係樣啊，係分別，佢乜會毋一樣个啊。著無啊？你得去講明白个啊，講𠊎聽佢為啥毋好个啊？啊，𠊎就想，𠊎乜个頭緊个，只能想啊，啊，本來知了，該麼年真會恁樣个生死嘛，啊，先講啦，拜拜。